원래 이랬던 적이 없었는데 아 저희가 설레미 간식이 독나버렸습니다 독나버렸어요 최근 들어서 자꾸 이제 간식을 안 주고 삶은 닭가슴살을 준다든지 미리 만들어 놓은 건조기로 말린 간식을 주다 보니까 신경을 못 썼습니다 이러면 안되는데 우리 간식이랑 컵라면만 있네요 그래도 밤은 좀 늦긴 한데 나가서 사와야 할 것 같습니다 우리 예쁜 서리레미 맛있게 먹는 거 보고 싶어요 아빠가 나가서 간식 사올게 알았지? 나가서 간식 사올게 아빠가 얼른 사올게요 알았지? 우리 송딩이들 어이 이뻐라 이뻐 너무 이쁘지? 원래는 항상 딩복지님이랑 아들이랑 함께 사러 갔었는데 혼자 사러 가니까 생각보다 길이 되게 멀게 느껴집니다 열심히 걸어서 다 왔습니다 이제 간식을 사면 될 것 같아요 맛있는 간식들을 사고 이제 다시 집에 가서 우리 서리레미가 맛있게 먹는 걸 보고 싶습니다 딩복지님의 커피 주문이랑 우리 서리레미 간식 사왔습니다 근데 지금 현재 우리 아들이 자고 있어서 조심히 안 깨게 들어가야 될 것 같습니다 항상 함께 다니다가 혼자서 오니까 가족의 소중함을 다시 느꼈습니다 분명히 자고 있었는데 다시 깨있네요 우리 아가가 다시 깨서 아빠보고 웃고 있었죠? 아빠 아빠 했어요 아빠 보고 웃고 있었어요 아빠 사랑해요 아빠가 뭘 사왔는지 알아요? 우리 레미 우리 서리 아빠가 서리레미 거 사왔어요 기다려봐 아빠가 빨리 줄게요 레미 꼬리봐 종국아 기다려봐 기다려봐 귀여워 꼬리는 감정을 숨길 수 없지 아빠랑이 아빠 사랑한다고 해봐 아빠랑이 아빠 사랑해요 해봐 고마워요 서리 서리는 좀 크다 아이고 가버렸어 서리 아빠 사랑해요 서리도 앉으세요 맛있죠? 맛있어요? 맛있어요? 이뻐 기다려봐 우리 서리 서리 먹고 우리 레미 자 레미 자 오케이 자 이제 이건 서리 안돼 서리 먹어요 그만 먹어 그만 찾아 아무리 맛있는 것도 많이 먹으면 배탈나 오늘은 이걸로 참아 내일 또 줄게요 자기가 얼른 먹어봐 자기가 얼른 먹어봐 엄청 맛있어 먹어볼게요 엄청 더웠지 엄청 더웠지 맛있네요 최고 예뻐요 최고 네 너무 예뻐요 아 맛있다 자기가 서리 레미 계속 기다려 저기서 안 떠나 안돼 너네 둘이 한 봉 나눠 먹었어 너희들의 건강을 위해서 안돼 레미 자리 잡았는데 부엌에서 뭐가 나오는 걸 아니까 응 에이 다른 간식 먹을래? 다른 거 줄게 다른 거 이 녀석들 진짜 얼굴이 무긴 거 안다니까 진짜 얼굴이 무긴 거 안다니까 자 여기서 황태 간식이래요 맛있게 먹어 혜택아 이거 황태 황태 우리 아가 일어나버렸네 그런데 커피 맛있다 어 맛있어 고마워 행복은 가까이에 있어 주려면 줘 안 주면 속상해 레미 주자 레미 주자 레미 주자 레미 주자 레미 주자 레미 엄마 주려고? 엄마 줄 거야? 어이 잘했어요 그런데 레미도 주자 레미 주자 주기로 했으면 줘야 해 레미 울어 서운해서 레미 주자 어때? 레미 주자 레미 주자 레미 주자 레미 레미 주세요 아이 잘했어요 아이 잘했어요 우와 레미 또 줘 보자 레미 또 줘 보자 재밌어? 레미 주자 레미 주자 레미 주자 오 장난 안 돼 안 돼 장난치면 안 돼 장난치면 안 돼 레미는 진심이야 레미 주자 레미 주자 레미 주자 어이? 어이? 두 개 세 번째는 안 되지 세 번째는 레미 주자 레미 주자 이제 그만 웃어 레미 울어 레미 주자 레미 줘야 돼 세 번째는 레미 주자 레미 주자 레미 주자 레미 주자 우와~~ 레미 조자 우와~~ 너무 재밌죠? 먹으니까 우와~~ 아하하하하하 왜.. 아하하하하하 자 아하하하하 잘했다 잘했어요 우리 아가 더 먹어 응? 어? 오카카카 말 더 통하게 되면 그냥 주라고 해야겠어 그래야 될 거 같아 장난 안하게 해야겠다 아가 우리 아들 장난하면 안돼 응 장난하면 안돼 우와 잘했어요 잘했어 설이도? 설이는? 설아 오 잘했어 설이 떨어뜨려줬어 우와 우리 이미 준다고 우와 잘했어요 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 아이구 샴푸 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 이 하나 좀 먹어 어? 입에 있는 걸 뺏어 잘했어요 우리 아들 많이 자랐다 어 많이 컸다 예뻐요 예뻐 잘했어요 바로 하늘 아들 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 한글자막 by 한효정